హలో ఎవ్రీవన్, మీరు ఎప్పుడైనా ఏదైనా వెహికల్ నడిపినప్పుడు 4 వీలర్ కానివ్వండి 2 వీలర్ కానీ నడిపినప్పుడు వేరే వెహికల్స్కి డిస్టర్బ్ చేస్తూ హారన్ కానీ చేసినట్లయితే దానికి కూడా అఫెన్స్ అవుతుంది అండి. యాజ్ పర్ మోటార్ వెహికల్ యాక్ట్ అండర్ సెక్షన్ 194F ప్రకారము ఫస్ట్ టైం 1000 రూపీస్ ఫైన్ ఉంటుంది అండ్ సెకండ్ టైం మళ్ళీ రిపీట్ చేసినట్లయితే 2000 రూపీస్ ఫైన్ ఉంటుంది. సో ఇలాంటి మరిన్ని లీగల్ అప్డేట్స్ని తెలుసుకోవడానికి కనెక్ట్ విత్ మై లా పాయింట్ అండ్ ఎనీ లీగల్ అడ్వైజర్స్ ఆర్ ఎనీ లీగల్ ఒపీనియన్స్ పైన తెలియజేస్తున్న కాంటాక్ట్ నెంబర్కి కాల్ చేసి మీ అపాయింట్మెంట్ని తీసుకోగలరు.